สอนเบื้องต้นที่สำคัญ สำคัญของในชีวิตของพระภิกษุ เรียกว่าอนุศาสน์ มีอยู่แปดอย่าง ข้อที่ควรกระทำมีอยู่สี่ เกี่ยวกับปัจจัยสี่ แนวสิหนุนเรื่องชีวิตนักบวช หรือชีวิตคนทั่วไป ให้มีความสุข บ่ให้มีความทุกข์หลาย ทางกายภาพนะครับ สี่อย่างหนึ่งเพิ่นก็ห้ามเด็ดขาดบ่ให้กระทำในชีวิตการเป็นพระภิกษุอยู่ มีความคิดหลาย เป็นจั่งซั้น บางอย่างทางโลกเขาเจ้ากระทำก็ผิดคือกัน พระภิกษุกระทำก็ผิด บางอย่างทางโลกเขาเจ้ากระทำตามประเพณีตามหยังก็บ่ผิด แต่ว่าภิกษุผิดหลาย มีโทษส่ำกัน คือประหารชีวิต ประหารชีวิต อันที่บ่ได้ประหารชีวิตนี่ก็หนักคือกัน จำคุกตลอดชีวิตก็มี เทียบใส่กับอันนั้น อันนี้คือการเข้ามาเป็นพระภิกษุในพุทธศาสนา มันมีระเบียบ มีวินัย มีกรอบ มีกติกาไว้ อันนี้คือการเข้ามาอุปสมบทมาบวช บวชนี่เพิ่นก็วางแบบวางกรอบไว้ ให้ผู้มีความรู้ความสามารถ มีอายุ มีพรรษา มีอันนี้ สมมุติว่าให้เป็นอุปัชฌายะ เป็นผู้นำเขาหมู่ เพิ่นผู้บวชให้เด้ ผู้บวชให้เพิ่นกำหนดไว้ในปัจจันตชนบท มีอยู่ห้ารูปขึ้นไปครั้งพุทธกาล แต่เดี๋ยวนี้เนี่ยในประเทศไทย ในราชอาณาจักรไทย ในหมู่นี้พระภิกษุหลายแล้ว ก็ต้องมี 10 เอามัธยมชนบท คืออยู่ในหม่องที่มีพระภิกษุหลาย ก็ถือว่าเป็นหม่องที่มีพระภิกษุหลายแล้ว ก็ต้อง 10 รูปขึ้นไป คือบ่ต่ำกว่า 10 รูปนั่น 10 รูปนี่รวมนับรวมทั้งประธานเลย ประธานผู้นำเขาหมู่ คือจั่งเขาเจ้าประชุมน่ะ ถ้าองค์ประชุมบ่ครบ เขาเจ้าก็จัดประชุมบ่ได้ ได้ไม่มีมติไปก็บ่เป็นมติ อันนี้คือรูปแบบระเบียบการปกครอง การปกครองพระเจ้าเพิ่นวางไว้เบิดแล้ว มันมีพระภิกษุบวชเข้ามาได้ไหม เพิ่นเฮ็ดอันนี้ ผู้แรกก็คือพระอาราธพราหมณ์ พราหมณ์เฒ่า พราหมณ์เฒ่าผู้หนึ่งลาวอยากบวชหลาย แล้วบ่มีผู้ใดบวชให้ ว่าลาวเฒ่าแล้ว ลาวบ่มีญาติพี่น้อง พระพุทธเจ้าก็เลยประชุมสงฆ์ เลยถามพระ ผู้ใดแน่เคยระลึกถึงคุณูปการของพราหมณ์ผู้นี้ได้แน่ พระสารีบุตรเพิ่นก็เลยว่าเพิ่นเคยจำได้อยู่ว่าพราหมณ์ผู้นี้เคยตักบาตรให้ ใส่บาตรให้ทัพพีหนึ่งว่าซั่นเลย ถ้าซั่นก็มีพระคุณเท่านั้นก็จัดบวชให้ ก็เลยบวช บวชก็ต้องใส่พระนี่ล่ะ เรียกว่าญัตติจตุตถกรรม ญัตติครั้งหนึ่งกับอนุสาวนาสามเทื่อ เป็นรวมแล้วเป็น เรียกว่าเป็นการบวชแบบญัตติจตุตถกรรม แต่หั้นมาเพิ่นเรียกพระสงฆ์เข้ามา เรียกว่าเอหิภิกขุ คืออย่างเมื่อวานนี่ วันสำคัญในพุทธศาสนา วันเพ็ญเดือน 3 เพิ่นสอน เพิ่นแสดงโอวาทปาฏิโมกข์อยู่ที่เฮาเวียนเทียนเนี่ย วันสำคัญ วันเพ็ญเดือน 3 หรือปีใดมีอธิกมาสคือปีนี้ก็เลื่อนมาเป็นวันเพ็ญเดือน 4 จั่งซี้ล่ะ เรียกว่าวันมาฆบูชา อันนั้น 1,250 องค์นั้น พระพุทธเจ้าเพิ่นเอิ้นเรียกเข้ามาเลยบางองค์ แต่บ่ทันบวชนี่ เพิ่นสำเร็จเป็นพระอรหันต์ เป็นพระขีณาสพแล้ว เป็นผู้บ่มีกิเลสแล้วนะ มันอยู่ในโลกไปก็บ่มีอันนั้น มาประพฤติพรหมจรรย์เถิด บางองค์ที่บ่ทันได้สำเร็จฮอดพระอรหัตตผลจั่งซี้ เพิ่นก็ว่า เพิ่นก็เพิ่มเข้าไปอีก เพิ่มคำที่ว่า จงประพฤติพรหมจรรย์ให้ถึงพร้อม มีหลายอย่าง หลังจากนั้นมาเพิ่นก็ส่งพระสาวกไปเผยแผ่พระศาสนา มีผู้ศรัทธาอยากบวชคือผู้นั้น เพิ่นก็เรียกเข้ามา เพิ่นก็ให้ว่า พุทธังสรณังคัจฉามิ ได้ละฮอดสามเทื่อ ถึงพระพุทธเจ้าพระธรรมพระสงฆ์เป็นที่พึ่ง เป็นจั่งเฮาว่าก่อนรับศีลก่อนนั่น อันมื้อนี้ล่ะ ก็เป็นพระได้ที่สมัยตะกี้ เอาผ้ากาสาวะมาห่ม แล้วก็เป็นพระภิกษุไปเลย ก็อยู่ไผอยู่มัน บ่ทันได้บัญญัติหยัง เพราะว่ามีแต่ผู้เว้าง่าย หลังมาบัด มาพระละพระพราหมณ์มันก็มี นั่นแหละ ต้องได้สวด ต้องได้มีมติ ต้องได้มีประธาน ต้องมีผู้รับรอง มีผู้รับรอง ผู้ทางขวามือนี่ ผู้เพิ่นนี่เรียกว่าพระกรรมวาจาจารย์ ทางขวามือก็เรียกว่าอนุสาวนาจารย์ พระอุปัชฌายะเป็นผู้นำเขาหมู่ ในขณะนั้นๆ บวชสำเร็จเวลาเท่าใดก็เพิ่นให้วัด ตระเวนอยู่ไสแน่ จั่งว่ามีเวลาบอก นี่ล่ะ เพิ่นผู้ใดบวชก่อนบวชรุ่นเพิ่นรู้จักละบาด เพราะว่าเพิ่นบันทึกไว้เบิดแล้ว บันทึกไว้ อันนี้คือรูปแบบวิธีการระเบียบ อันซุมหมู่นี่ล่ะ ก็เพื่อความสงบสุขเรียบร้อยของสังคมทั้งนั้น ก็คือจั่งบ้านเฮานี่ล่ะ มันคนหลาย จักคนดี คนชั่ว คนนั่นก็ต้องมีผู้ใหญ่บ้าน เบิ่งลูกบ้านเจ้าของให้อยู่ในความสงบสุขเรียบร้อย บ่ได้ไปทำผิดกฎหมายบ้านเมือง บ่ได้เบียดเบียนกัน มีเรื่องมีราวจั่งใดมันจบอยู่หั่น จบอยู่เพิ่นนำผู้ใหญ่บ้านนั่น ในระดับตำบลมีกำนันว่าซั่น ว่าระดับอำเภอมีนายอำเภอ มีนั่นไป รับผิดชอบไปคนละอย่าง แบบเดียวกัน รูปแบบการปกครองเพื่อสู่ความสงบสุขเรียบร้อย อันนี้คือกัน เฮาเข้ามาแล้วก็มีครูบาอาจารย์ มีอุปัชฌายะ ผู้นำเขา ผู้แนะนำ ผู้แนะแนว สั่งสอนอบรม นอกจากนั้นก็พระอาจารย์บัด อาจารย์ผู้เฮาอาศัยอยู่ เพิ่นก็สิได้ฝึกปรือให้ ทุกสิ่งทุกอย่างต้องมีการฝึกเบิด เข้ามาใหม่นี่แม่นเจ้าสิจบด็อกเตอร์ จบหยังมาก็ตาม เข้ามาใหม่ในพุทธศาสนานี่แม่นสิอายุหลายก็ตาม ได้นั่งก่อนครูบาที่บวชก่อนเด้ เป็นตามลำดับแบบนั้น เพิ่นบ่ได้ให้เกิน บ่ได้นับอันอื่น เอามาตามเกินในพระศาสนา อันนี้คือรูปแบบพระพุทธเจ้าเพิ่นวางไว้ เพื่อสิจั่งใด ถ้าเฮาวิเคราะห์ ถ้าคือจั่งเชื้อสายสักยะเพิ่นสิออกมาบวชนี่ล่ะ เทิงอันนั้นเพิ่นออกมาหลายเด้ ออกมาบวชหลาย เทิงเจ้านาย เทิงลูกน้อง เพื่อสิตัดนิสัย ตัดอันความมันอหังการมักมังการของพวกอันวรรณะกษัตริย์ วรรณะที่เพิ่นว่าเจ้าของเพิ่นใหญ่สูง ก็ให้คนนั่นน่ะ คนเคยตัดผม สร้างกันระบบ เคยตัดผม เคยอันรับใช้เจ้าของมาบวชก่อนเด้ จั่งสิได้กราบ ความหมายของเพิ่นถึงขนาดนั้นล่ะ เพิ่นตัดกิเลสของคน ตัดกิเลสของพระภิกษุในสมัยก่อน อ่านเบิ่งแล้ววิเคราะห์วิจัย เป็นจั่งซั้น อันคือการรับเข้ามา รับเข้ามาแล้วก็มีต้องเบิ่งดูแลกันไปตลอดนี่บัด บ่แม่นว่านั่นเด้ คนมันก็มีทำความผิด ทำความอันนั่นได้ แต่เพิ่นให้เบิ่งให้ดูแลกัน แล้วก็ผู้ใหม่ เพิ่นว่าถ้าแนวใดสงสัยอยู่ อย่าฝืนทำ เพิ่นว่า แม่นสิแนวนั้น มันบ่ผิดวินัย มันบ่ผิดอิหยัง มันก็เป็น เพิ่นก็ปรับไว้ ปรับความผิดไว้ ก็สงสัยก็ฝืนทำ สงสัยอย่าให้ถามซะก่อน ต้องเรียน ต้องศึกษา คู่มื้อมันง่าย เป็นจั่งอายุความรู้ส่ำนี้ อายุก็ 30 กว่าปี ความรู้ก็ ม.6 แล้ว ต้องเอาอีหลีเด้ ต้องตัดเบิดทุกสิ่งทุกอย่าง ตัดจากพ่อแม่พี่น้อง ปู่ย่าตายายยังบ่มี มาอยู่วัด มาอยู่วัด อยู่ในพระศาสนา อยู่ในธรรมวินัยของพระพุทธเจ้าแล้ว ผู้ไม่ออกบ้านใดบ้านอื่น ผู้ออกบ้านใดเขาเจ้าก็เรียกว่าเป็นนั่นเบิด เป็นพี่น้องกันเบิด ตัดพี่น้อง แต่ว่าพี่น้องบ่อึดบาด เพิ่นเลยเรียกชื่อว่าพ่อออกแม่ออก คือออกจากความบ่ดีมาสู่ความดีนั่นล่ะ เลยเอิ้นจั่งซั้น คือกัน เป็นพระภิกษุเข้ามาแล้วมันก็สิดีแล้วเด้ คือจั่งเฮาได้ยินได้ฟังคู่มื้อนี่ล่ะ เขาก็เอาแต่แนวบ่ดีละ แนวดีๆ เขาบ่ได้ว่า แนวดีนี่มันสิยากแน่ แนวบ่ดีนี่มันไวไว บ่ไวหยังล่ะ พระก็ต้องเฮ็ดมาจากคนนี่ล่ะ คนถ้าบ่ได้ฝึกได้หัดบ่น่ะ คือจั่งบ่เห็นบ่ เฮาฝึกลูกฝึกหลานได้อยู่ในโรงเรียน ในโรงเรียนนี่ก็เด้ สมัยก่อนผู้ใดว่า ร เรือบ่ได้ โอ้ย บ่ได้ออกจากห้องก็ให้ท่องอยู่หั่น มาเข้าน้ำนี่ 4-5 เดือน 6 เดือนนี่ว่าร เรือบ่ได้ บ่ได้หรอก ผู้ว่ายากนี่ก็สิกน้ำไป เพิ่นก็บ่ได้ว่า ดีที่มันสิกน้ำไปก่อนว่าซั่น สมัยก่อนเพิ่นบ่ได้ง้อเด้ อยู่ได้ ไปเป็น ความอดทนมื้อนั้นล่ะ ฝึกหัดได้มื้อนั้นล่ะ มันสิเป็นคุณูปการ มันสิมองไปเห็น บัดไปเห็นได้หลาย เห็นไกล เห็นกว้างไปหน้าเด้ สิเห็นบุญเห็นคุณ มันนั่นแหละ บ่ซั่นบ่ได้เลย แม่นได้บวชเข้ามาโดนหลายปีหลายพรรษาไปแล้ว เป็นครูบาอาจารย์แล้ว แฮงนั่นล่ะ มันก็เลยบ่มีรูปแบบ บ่มีวิธีการ สมัยก่อนนี่ คันว่าสอบตกอยู่โรงเรียนก็บ่ได้ขึ้นชั้นดีๆ เด้ ซ้ำชั้นอยู่นำหมู่นำรุ่นน้องอิหยังไป เฮ็ดให้ความอาย แต่ปานนี้ก็บ่นั่น ต้องฝึกให้ได้ปานนั้นเด้ ต้องเฮ็ด คนมันฝึกได้เด้ คนบ่คือจั่งแนวอื่น ถ้าแนวอื่นนี่ ห้วย บ่ได้แล้ว แนวอื่นเนี่ยฝึกบ่ได้ ก็ยังมาฝึกบ่ได้ เขาข้าม พระพุทธเจ้าก็เคยถาม เพิ่นถามอันผู้ฝึกม้านะ เฮ็ดจั่งใดคันฝึกบ่ได้ เขาว่าคันฝึกบ่ได้ เอาเลี้ยงไว้กินหญ้าซื่อเลย เป็นภาระหากินว่าซั่น เขาว่า เพราะของเพิ่นบ่ได้เป็นจั่งซั้น เป็นสารถีผู้ควรฝึกได้ มันฝึกได้เบิด พระพุทธเจ้านี่เป็นจั่งซั้น อันคือการบวช บวชเข้ามาแล้ว เราต้องเฮ็ดให้มันได้ตามที่ครูบาอาจารย์พาเฮ็ดมา แม่นอยู่บ่ได้ ไปบ่เป็นอีหลี มันมีความรู้ความสามารถ ไปเป็นกำลังของสังคม มันบ่เอิ้นคิดเอิ้นจารเอิ้นเสี้ยง มันได้สม มันเป็นจั่งซั้นการบวช เข้ามา อันญาติพี่น้อง บ้านคอน นามสกุลตาดาน หลายประตูเฮือนประตูบ่ ย้ายกันบ่ ทุกปีเฮือน นั่นแหละ เป็นเฮือนมาอยู่บ้านดงมวย บ้านคอนนี่ก็ซ้ำบ้านเกิดหลวงพ่อนั่นล่ะ มันจะเป็นพี่น้องกันเบิดนั่นล่ะ แต่ว่าเอามันได้ บ่มีอิหยัง บ่มีภาระตัว ลูกเมีย บ่มีก็สู้มันนั่นตั๊ว เอามาเว้ากับครูบาอยู่ ของเฮามันเป็นกลุ่มใหญ่ กลุ่มที่บ่แม่นกลุ่มแคบๆ เด้ เป็นกลุ่มที่กว้างอยู่ คือจั่งครูบาอาจารย์เพิ่นอยู่ สบาย เดินจงกรม รับละองค์หนึ่ง ภาวนาอยู่นำครูบาอาจารย์ ภาคเหนือภาคใต้ มีเบิด มีเครือข่าย ตอนมีเน็ตเวิร์กเด้ เพิ่นจั่งอยู่ได้ สิไปอยู่แต่หม่องเก่าแล้ว บ่ดูแล้วเบิดแล้ว มันกำลังใจบ่มี กำลังนั่นบ่มี ครูบาอาจารย์ไปอยู่กระจายอยู่ทั่วประเทศไทย เฮาก็ไปเห็นไปเปรียบเทียบมันก็ง่าย หลวงพ่อถ่าย เรามีความรู้ความสามารถถึงขนาดไหน ไปฮอดต่างประเทศอยู่ก็ได้ นั่นแหละ ว่าแต่ศึกษาแล้วก็เฮ็ดประพฤติปฏิบัติให้มันได้ ทำวัตรสวดมนต์ให้มันได้เก่ง เรียนศึกษาเอา คู่มื้อมันทันกันนี่ดอก มันบ่แม่นคือแต่เก่า แต่เก่าต้องมีหนังสือ ต้องอันนั้นอันนี้ คู่มื้อนี่อ่านเบิ่ง อันนั้นสงสัยก็ถามเพิ่น ถามครูบา ในกิจกรรมของนี่ก็ทุก 15 มื้อ มีปัญหามาก็มาคุยกัน ทุก 15 มื้อ ลงอุโบสถกรรมร่วมกันที่นี่ 100 กว่ารูป 30 40 วัด ร่วมกันเป็นกลุ่มครูบาอาจารย์เฮานี่ เป็นความเจริญของกลุ่มของหมู่ของคณะ นี่คือคุณงามความดีในส่วนหนึ่ง เพราะฉะนั้นมื้อนี้เข้ามาในพุทธศาสนาแล้วก็ได้เว้าฟังได้ส่ำนี้ก็ฝากครูบาไปตื่มไปต่อ คู่มื้อบ่ยากดอก มีปัญหาหยังก็หากันได้ง่าย ต่อไปก็สิบอกเป็นภาษาบาลีเด้อ บอกเป็นภาษาบาลีคำสอนเบื้องต้น Anuyyāsiko bhagavā upasampaditvā cattāro niseyye cattāri ca akaraṇīyāni ācikkhituṃ. Piṇḍiyālopabhojanāni sāyapapacca tathā te yāvajīvaṃ ussāho karaṇīyo. Atirekalābho saṅghapattaṃ uddesappattaṃ nimantaṇaṃ salākabhattaṃ pakkhikaṃ uposathikaṃ pāṭikaṅ paṃsukuḷucīvarāni sāyapapacca tathā te yāvajīvaṃ ussāho karaṇīyo. Atirekalābho gomaṃ kappāsikaṃ koseyyaṃ kambaḷaṃ soṇaṃ bhaṅgaṃ rukkhamūlasenāsanāni sāyapapacca tathā te yāvajīvaṃ ussāho karaṇīyo. Atirekalābho vihāro dāyogopāsādo amhiyaṃ guhapūtimuttobhesajjāni sāyapapacca tathā te yāvajīvaṃ ussāho karaṇīyo. Atirekalābho sappi navanītaṃ telaṃ madhu pānītaṃ upasampannena bhikkhunā methuno dhammo na paṭisevitabbō tamaso tiracchānagatāyapi. Yo bhikkhu methunaṃ dhammaṃ paṭisevati asamaṇo hoti asakyaputtiyo. Seyyathāpi nāma puriso sīsassino abhāvo tena sarīrabandhanena jīvituṃ. Evameva bhikkhu methunaṃ dhammaṃ paṭisevitvā samaṇo hoti asakyaputtiyo. Taṃ te yāvajīvaṃ akaraṇīyaṃ upasampannena bhikkhunā adinnaṃ saṅghātaṃ na ādātabbaṃ atamaso tiṇasalākaṃ upādāya. Yo bhikkhu pādaṃ vā pādārahaṃ vā atirekapādaṃ vā adinnaṃ saṅghātaṃ ādiyati asamaṇo hoti asakyaputtiyo. Seyyathāpi nāma paṇḍukalāso bandhanāpamutto abhabbo haritattāya. Evameva bhikkhu pādaṃ vā pādārahaṃ vā atirekapādaṃ vā adinnaṃ saṅghātaṃ ādiyitvā asamaṇo hoti asakyaputtiyo. Taṃ te yāvajīvaṃ akaraṇīyaṃ. อุปสัมปันเนนะ ภิกขุนา อุตตริ สัญจิจจานุสติกหังชีวิ สัญจิจจาปาโน ชีวิตานัง โอโรเปตโพ ตัมมโส กุณฑกิปิติกัง อุปาทายะ โย ภิกขุ สัญจิจจามนุสสวิกหัง ชีวิตา โอโรเปติ อัตตมโส กัพพะปะตะนัง อุปาทายะ อัสสมโน โหติ อสักยปุตติโย เสยยถาปิ นามะ ปุถุศิลา วิทาภินนา อปฏิสันธิกา โหติ เอวะเมวะ ภิกขุ สัญจิจจามนุสสวิกหัง ชีวิตา โอโรเปติ อัตตมโส โอโรเปตวา สมโน โหติ อสักยปุตติโย ตันเตยวะชีวัง อะกะระณียัง อุปสัมปันเนนะ ภิกขุนา อุตริมนุสสธัมโมนะ อุลลเปตวา อัตตมโส สุญญาการิ อิทิกรมามีติ โย ภิกขุ ปาปิชโฉ อิจฉาปะกะโต สันตัง อภูตัง อุตริมนุสสธัมมัง อุลลปะติ ฌานังวา วิโมกขังวา สมาธิงวา สมาปัตติงวา มัคคังวา ผะลังวา สมโน โหติ อสักยปุตติโย เสยยถาปิ นามะ ตาโล มัททะกะชิโน อภโว ปุนะวิโรณียา เอวะเมวะ ภิกขุ ปาปิชโฉ อิจฉาปะกะโต สันตัง อภูตัง อุตริมนุสสธัมมัง อุลลปิตวา สมโน โหติ อสักยปุตติโย ตันเตยวะชีวัง อะกะระณียันติ อเนกปริยาเยนะ โข ปะนะ เตนะ ภะคะวะตา ชานะตา ปัสสะตา อะระหะตา สัมมาสัมพุทเทนะ สีลัง สะมะทักขาตัง สะมาธิ สะมะทักขาโต ปัญญา สะมะทักขาตา ยาวะเมวะ ตัสสะ มะระณิ มะระณัสสะ ปิปาสะ วินะยัสสะ อาลายะสะมุปปาทัสสะ วัตถุวัชเชทัสสะ ตัณหาขะยัสสะ วิราคัสสะ นิโรธัสสะ นิพพานัสสะ สัจฉิกิริยา ตัสสะ สัจฉิกิริยายะ ตัตถะ สีลปริภาวิโต สมาธิมังคะโล โหติ มหานิสังโส สมาธิปริภาวิตา ปัญญามังคะลา โหติ มหานิสังสา ปัญญาปริภาวิตัง จิตตัง สัมมาเทวะ อาสะเวหิ วิมุจจติ เสยยะทิรัง กามาสวะ ภวาสวะ อวิชชาสวะ ตัสมาทิหะ เต อิมัสมิง ตถาคตปวัตติเต ธัมมวินเย สักกัจจัง อธิสีลสิกขา สิกขิตบา อธิจิตตสิกขา สิกขิตบา อธิปัญญาสิกขา สิกขิตบา ตัตถะ อัปปมาเทนะ สัมปาเทตัพพัง อามะภันเต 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 เตรียมของมาถวายอุปัชฌาย์อาจารย์เด้อ เป็นหยังล่ะ ขอทุกข์ขึ้นก่อน พี่น้อง พี่น้องทางไหน ทางพ่อทางแม่ ทางพ่อ ไป เปิดเบิ่งไป พ่อเป็นน้องหรือเป็นพี่น้อง หรือเป็นญาติเป็นแนวใด เป็นน้องชายแท้ โอ้ ใช่ล่ะที่ใด บอก คือมาอยู่บ้านหน่อย ถ้าเป็นคนบ้านหน่อยตายอยู่บ้านหน่อยซ้ำ คนอยู่นาคนบ้านนครก็ตายอยู่บ้านพัน เดี๋ยวก็สั่นเลย ลูกผู้ชาย คนผู้ชายมันน่ะบ่ตายรวมเหี่ยวก็ คนภาคเหนือเขาเจ้าว่าบ่ให้ตายรวมเหี่ยว บ่ให้ตายรวมที่ภาษา คำโบราณคนภาคเหนือ มีภาษาป่าเหี่ยว บ่เป็นหยัง เฮาก็เป็นลูกเป็นหลานกันนั่นก็ เป็นจั่งใด มันเรียนกันอยู่นี่ล่ะ บ่ได้นั่นเอง มันเรียนกันอยู่ จักผู้ใดเป็นอิหยังแหน่ มาแล้วครับ นั่นล่ะ ก็นำเข้ากับถวายพระลูกครับ ถวายครูบาให้ แล้วก็ แล้วก็ นั่นกัน เฮาเป็นผู้มีบุญเด้ ยังได้ ยังได้พบเพิ่นในศาสนา ยังได้เข้ามาบวชอยู่ ตั้งใจมันดีแล้ว ตั้งใจมันดี มาตั้งใจแล้ว บ่ว่าเฮ็ดหยังล่ะ เพิ่นว่าอธิษฐาน นั่นภาษาบาลี ภาษาบาลี อธิษฐานแปลว่าการตั้งไว้ ก็ตั้งใจทำคุณงามความดี มันก็ได้คุณงามความดีนั่นล่ะ เป็นจั่งซั้นเด้ บ่อธิษฐานให้เพิ่นซ่อยเด้ คนสิเข้าใจว่าจั่งซั้น บ่แม่น คือกันกับกรรม คำว่ากรรมอย่างเดียว หมายถึงว่าทั้งการทำดีทำชั่วเด้ ทำชั่วก็เป็นกรรมเหมือนกัน ทำดีก็เป็นกรรมเหมือนกัน อันเฮาเว้าแล้วมันเว้า มันว่า โอ้ กรรมเนาะ เว้าถึงผลของกรรม ผลของกรรมทางพระศาสนาเพิ่นว่าวิบากก็เด้ มันเป็นหลายๆ อย่าง ถึงเฮาส่วนสิเข้ามาเรียนรู้ศึกษา ส่วนสิเข้าใจในธรรม มันธรรมดาเลย ธรรมะพุทธเจ้า เฮาใช้นำกันชีวิตประจำวันนี่ เขาเจ้า โอ้ มันก็บ่ว่าละ ได้ส่ำใดก็ส่ำนั้นล่ะ ว่าจะทำหน้าที่ของใผของมัน บ่ออกไม่ออกก็ส่งเสริมสนับสนุนด้วยปัจจัยสี่ อาหารบิณฑบาต เป็นผ้าเป็นแพ มันอยู่กับที่คู่มื้อนี่ แต่ละหม่องละวัดละที่ มันก็จะเซาเหลือกันได้นะ แล้วตั้งใจรับพรกันเด้อ คิดส่วนบุญส่วนกุศลเป็นญาติพี่น้องเฮานั่นล่ะ เพราะว่าพ่อแม่ปู่ย่าตายายต่างกันได้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง โส อัฏฐะรัต โถ สุจิตโต วิรุฬโห พุทธัสสาสะเน อะโรโค สุขิโต โหหิ สะหะ สัพเพหิ ญาติภิ สา อัฏฐะรัตถา สุขิตา วิรุฬหา พุทธัสสาสะเน อะโรคา สุขิตา โหหิ สะหะ สัพเพหิ ญาติภิ เต อัฏฐะรัตถา สุขิตา วิรุฬหา พุทธัสสาสะเน อะโรคา สุขิตา โหทะ สะหะ สัพเพหิ ญาติภิ ภะวะตุ สัพพะมัง คะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภ ตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะ